湍急泥水冲刷路面，还有房子地基被掏空。篮球场淹成一片湖，连天鹅也来游泳。德国西部暴雨酿灾，至少六栋房屋坍塌，造成四人死亡，三十人失踪。不止德国，这波豪雨灾情横跨欧洲各地。英国公路淹到半个轮胎高，千万敞篷跑车也泡水。瑞士则在短短十分钟降下31毫米雨量，差点打破历史纪录。而比利时更出现两辆车叠在一起的景象。La plus haut, les voitures qui étaient sur le plus haut de la rue ont été emportées par le courant. L'eau est montée jusqu'à à peu près un mètre. 欧洲雨下太多，美国西部却过度干燥。截至七月中，加州野火吞噬了14万英亩的土地，比去年同期多了3倍。东北部小镇多伊尔20栋房子烧个精光。Roar and heat and dark brown orange. It was just too much. I didn't have no water, nothing. I was pouring beer on it. 堪称美西10年来最严重野火季，加上热浪来袭，华盛顿州宣布干旱紧急状态。Because frankly, we know this about climate change. You can run, but you can't hide.不管是美国野火还是欧洲大雨，气候变迁下极端天气肆虐，恐怕越来越严重。 TVBS 新闻综合报道。请大家订阅、按赞、分享 TVBS News 频道，并且开启小铃铛，也请用手机下载 TVBS 新闻 APP， 让您随时掌握国内大小事。